介休无所休，自诺爱山丘。灵仙不惜才哟，花月难见愁。好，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 山有回声，林有回响，我叫你们一同吟诗，诗声嘹亮啊！哈哈哈哈哈！可怜山不临才，林不惜才，不肯助我乔姿秀才，独当惜才乎？看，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 我举刀用尽全力，你们不但不肯帮忙，反让我这冻坏的双手鲜血直淌哦。这下可就暖暖身子吧。老天，你也与我作对哟！吼，飞雪茫。不风狂。嘿，这里还有。 哎呀，官人，你快醒醒，快醒醒啊！ 那就来。 你怎么又喝醉了？ 谁在哭？谁？哎呀呀呀！娘子，是你呀！我好好的，你哭什么呀？ 我哭你馋，哭你懒，哭你不争气。你看，你看，你自己来看看，上山大半天，竟当了这么几根烂木头。 哎呀，都怪媒人不好，又让娘子生气了啊。可惜这几根烂木头也是来之不易呀，娘子，不信你看我红肿的双手。哎，娘子，哎，娘子，娘子，哎呀，娘子你看嘛。 啊，哎呀，真的冻坏了。 哎，是啊，是啊。 我回去替你搓一搓，暖一暖。 娘子，你那耳朵又红又肿，哎呀呀呀呀呀，也冻坏了。来来来来来，待为夫替你揉一揉，哄一哄啊。 你这不长进的冤家。 烫为烫，暖烘烘，手心儿搓。烫为烫，亲热热，轿子是秀才，改不了西山万岁心未浓。若有美酒不私行，青山爱做图画看，流水先当琴曲颂。山水最好情最浓，一笑上面有眼七穿云，为妻高嫁10年中，难道真想一生一世做深邃男儿脸不红哦？ 哎呀呀，做深邃男儿也是福，福在命中搬不动。娘子莫将秀才怨，当愿世道太不公，不公才就忘与勿忘与先当在杯中啊。 你怎么把帝师封王用的虎骨酒也拿出来喝了？ 因为这里有赏。 哎呀，天哪！这酒鬼真的无药可救了。 卖陈盐的，卖陈盐的。 爹，卖陈秀才在那边呢。 卖陈盐的。 哦，皇兄。 弟妹，今天这鱼同我攀亲家了，喏，这条你先带回去，给你爹开开胃口。贤弟呀，老规矩，早日到我船头一起品鱼吃酒。 好，一定来啊，苦日子也要穷开心嘛啊。 皇兄，我爹今天的病情又不好了，本想寻他去请郎中，可你看他 又吃醉了。 这酒鬼真没指望了。 嫂嫂，不要紧。 弟妹，你先扶他回去，这郎中就让我同水妹去请。 哎呀，又烦劳你们了。 哎呀，乡邻相亲，不用客气。水妹，走。 酒，好酒，好酒啊！娘子，娘子， 回家。 啊，回家，回家。先去给你热碗米汤。 气都气饱了，还喝得下米汤？ 爹，那我去煎药。 那药对爹也没有用了，可我替他开的那副药，你必须马上用，马上用。 爹。 你说，你讲，你今天必须回答我，你到底管不管用？ 爹，求求你不要再逼我了。 不是我逼你，是他在逼我，也在逼你呀。 卖身是不争气，可他也是怀才不遇，才借酒浇愁的呀。 借酒浇愁？你那些管他、宠他也害他的屁话，我早就听够了。告诉你，这一次你要再不赶他走，我赶他走。 爹，爹，爹，哎呀，啊，爹，啊，爹爹，爹。 嘿。人夸他岂不才，才高八斗，人盼他展翅飞，大鹏金翅，人望他能做半子之康，人为他无保留，倾我所有，才了他救人命烂人品，百劝不回头，华年酒中留，十年浇得知孝母，十年浇罢家无忧，浇得满门愁更愁，浇得为父临去黄泉死不甘休。儿啊儿，你若不与他两分手，他会你会今生今世难出头。你若不与他两分手，他小不走，我老的走，我情愿今生一世在荒丘。 女儿依从答应爹爹就是。 真的答应？ 真的答应。 真的依从？ 真的依从。 等他醒来，立即把这件事办了。 等他醒来，一定把这件事办了。 好，好，这金儿是你娘的遗物，你要真能言而有信，就在她面前发誓。 这…… 娘，女儿为父逼你这样，也是万不得已呀。 我懂，爹爹，可就是下不了狠心啊。 可你要再不下狠心，他会，你也会，他会，你也会。 哦，爹爹。爹爹，你也要答应女儿，千万要保重啊。 面对以后的风浪，要从容保重的是你呀，我的儿。这盒中的东西，为父要做个交代。 等身体好了再说吧。 不，再不说怕晚了，儿啊。看，这副鸳鸯玉镯，是我当年送你娘的聘礼，你留下做个纪念。这30两银子，这是为父留给你的最后一笔活命钱。还有，还有这封爹亲笔写下的遗书。 遗书？ 儿啊，这封遗书，你要仔细收藏。倘若朱买臣将来还有浪子回头之日，你就将遗书叫他亲自拆看。倘若无有这一天，那就将遗书藏埋盒中，永不启封。 这是为什么？这是为什么啊？爹！ 儿啊，这以后的事，爹只怕是顾不上你了。 爹，爹，你怎么了？你怎么了？官人，爹怕是……在身边，这家不像家，家要毁十年夫妻两相终不成一朝成就两分开。两分开，我孤灯孤影伴孤窗，三更冷屏水寒夜，爱是痛，思是泪，这样的煎熬是我爱情的两儿心上愿，容我把血浓三水回。 娘，女儿方才所语，是有反悔无奈何的。 一诺成难悔，相推无路退。父女恩爱是父女呀，也方只有两分开。两分开。 娘子，娘子。这是怎么一回事？娘子，这究竟是怎么一回事啊？岳父，岳父大人，都怪我稀里糊涂的又喝醉了。可我绝不是有意欺他老人家的。娘子，你说是不是啊？娘子，你怎么一句话都不说？娘子，你怎么一句话都不讲？对，对，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 自卖身。啊，朱秀才， 去禀木兰。 是。娘子，都这般时候了，你要这笔墨作何用途？ 我要你与我写。 写？写什么？ 写休书。 休书？啊，什么休书啊？ 你我从此分手的休书。 从此分手的休。娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那你定是在责怪卖人，吓唬我开个玩笑。 你小贼怎能开玩笑？ 可你当初是不厌贫穷，困愁文才的。 当初怪我瞎了双眼。 可这十年夫妻，毕竟恩爱呀。 那是我一半梦一半醒，谁会这个恩爱不知不悔，谁会有此今朝万般无奈？你就与我写。 见娘子真有绝情休书他，惊得我五雷轰顶魂出窍。娘子啊，你手中羊毫是钢刀，这落笔分量，可知晓？ 今日羊毫是钢刀，落笔分量岂不晓？岂不晓？倒被看他秀才剑，刀刃在我心上敲。 娘子，那你把刀收藏起来，不好吗？娘子。娘子。啊。美人终于把不好一腔真情无价，虽说我无名无功心有愧，却也是随缘随分从兵场。娘子啊，啊，我，起码会恩爱上，舅娘子困在夫妻10年情。再上为夫则一桩。他唤醒声声来求饶，我愁肠寸寸痛似刀。不，风吹许诺千百次，人生一世有多少？明朝复明啊朝。紫买人啊，你要将功补过。 将功补过。 你要重振门第。 重振门第。 你？紫买人啊，紫买人，你这样的话，我听得耳朵都要长茧了。并非肉心看你亲，是丁是两称一称，连皮带肉送几两，对颈连骨有几斤，大话空话难自救。我看你像枯枝朽木遭烂根。 娘子，你言重了。 只为你10年皮厚最难经，今日就要戳你呀心，像美马上去操了背，娶妻10年靠妻身。真不理，谁不应？家不养，孝不尽，儿女青春是本好，有癖无子是非呀身。今生出息能翻身，日落东山月西沉。你又遭重振旧门第，双目落水两头沉。烂根枯草翻了青，正月菜心有里藤。官迷心窍能做官，背着你这双目官，流目官，掉在河里谁判官？丢在房上谁不管？大摇大摆做官人，刀剑留子上朝营。娘门子穿绣女戴帽，娘手脚三生狗烧身，王母娘娘送半道，东海龙王领点灯，千条并女一条理，金银生发几无你分。 娘子， 我休了又放下半生，不休一世用刀刃。娘子，反穿关系看透你，你就像喷你的风啊。扶不起来。谁不成？他在泥地，水也喷，扶不起来，手不撑。 对，这就叫覆水难收。 好，骂得好，骂得痛快，骂得痛快，你骂完了， 骂完了， 那我要写了。 写当然是真写。 可是，这一笔写将下去，那真像泼在地上的水，永远收不起来了。 这，你就与我写。 写，写。思亲苦来。 休妻刘氏，慎重改嫁，再无瓜葛，永不牵挂。 天哪！他，他，他真的从此不是我的妻了。像她这样的女人，我哭她做甚？我哭，哭她做甚？不许哭！ 不要哭！ 不许哭！ 我倒忘了一件紧要的事了。 哎呀，我倒忘了一件紧要的事了。伯父，摆平。 伯父。你，你，你。心无忌，执子明儿应无过矣。实其职效不枉，视民之生不负，不辱子孙文字，人生之明辨之独行之君子不辱。君子不辱，十善心无忌，执子明儿应无过矣。实其职效不枉，视民之生不负，不辱子孙文字，人生之明辨之独行之。自从别从离家门，山神庙里在安身。西门生早起长街卖字画，母亲子归来月亮读经人。真想喝口酒暖一暖。不，不。君子不辱，十善心无忌，执子明儿应无过矣。实其职效不枉，视民之生不负，不辱子孙文字。不，不。朱买臣啊，朱买臣，你恶习不改，旧行不戒，你，你何以立志？何以谋心？对，对，朱买臣，兵器血战，不怕多，不怕多。哈哈，哈哈，哈哈。轻轻揭起寒困冷血洗面，扪心自问究竟老奸卖身，那卖身究竟是皇封未尝真，最最竟是泼在泥地水。泼我水的水盆呀！我是既恨你，哎，也羡你哟。一盆水，水一盆，叫醒我大脚明明，大脚明明，死灰高木正终身，再不会失足陷于贼中人啊！常言结草胜白雪，文章傲青云。君子说事不说强，男儿求穷不求心，爷叔情动是我是头不的，天灾莫测，万卷在重温。姜子牙穷困百日常出头，只卖出30分钱真好挣，挣一个紫绣红花立庙堂，要叫他有眼无色，鼠目寸光，必须凶狠法力无情，六字无神。见一见我发起翻身，高跳龙门，从这么的一句话下的只卖身。姊妹呀，成恨。哈哈，妹， 来。 娘。 秀妹，你爹要上山给秀才送饭，家里的那担茶叫你去刘家送去。 不去，他刘玉新的家，我再也不去了。 哎呀，哎，秀妹， 这是什么话？怎么连爹都插不动你了？ 爹，你不知道，乡亲们说得多难听哦。秀才陪坐总不平，乡亲们纷纷议论，纷纷议论，都说这毕秀乃是清秀芳，伤人人闻所未闻，都骂无情刘家女，嫌贫爱富乡邻家人。 是啊，这些话我也听到了。 是啊。 这都是些风言风语，我可不许你跟着一起胡说。 哎呀，爹，怎么是胡说呢？哎，不信你问问大家。 哎呀，是的呀，听说镇上那个讨仔三房小老婆花花员外，老早就盯上刘玉新了。 哎，这个，这个，这个，还叫丫头呀，送来木落落个绸缎嘞。 啊，玉新针线生活好，或许是雇她做衣裳。 哎呀，不像不像，听说那老头啊，越老越虎，十有八九啊，是来叫伊做好嫁衣，准备成亲的。 哎，这都是些无凭无据的猜测，我就不信刘玉新是嫌贫爱富之人。 咦，不嫌贫爱富，哪个做得出女人绣男人的褂子嘞？ 嘿，不管信不信，俺就等着看吧。 哎呀，哎呀，爹，娘，我告诉你们，谁会找到凭据，我戳破他家纸窗，去查看过多次。 你看到什么啦？ 我看到他在绣一件婚礼上才会穿的大红披风，上面还绣着一对鸳鸯呢。 大红鸳鸯披风？ 对，这不就是凭据吗？ 这是啥个凭据？这叫瞎起哄。 哎，这叫路不平有人踩，事不平有人管。爹，这女人那样对待卖身秀才，你怎么还护着她？真气人！哼！ 秀妹， 秀妹， 你留下送茶 去。哎，她呀，就想着卖身秀才。 小孩子，还是不懂人情世故。 那担茶还是我去送吧。哎呀， 哎，是贤弟陪坐李家门，我常是扪心暗自问，我与他渔樵相邀常对酒，船头上老少都干杯情，嘴里人生三谈论，不该传与年轻人。如今他坎坷道上正转进，我还需送饭送暖情。哎，既然来了，又何必躲躲闪闪呢？ 王兄是你呀？ 是啊，你又是见山神爷上香去的。 啊，对对对，上香去。那我先走了。 哎，你与贤弟虽已分手，可我王安道总还是你刘家的老乡邻吧？你何必如此疏远，如此生分？ 啊，不不不，王兄，王兄， 请王兄勿为羞生，风雨故人怎生分啊？山道羞见王兄面，我是怕兄责怪。 责怪什么？ 怪我必修之处太过分。 岂止过分，简直置他于死地哟！ 不不不，王兄，你不懂，你不懂我的心啊！ 人道是金为黄金，终究是一生也要争。老弟弟，此玩无妨勇猛呀，刘玉仙是伶牙俐齿活络行，我是置之死地。 真后生。 我是手起刀落， 伤口在身，才是生。 明知晓人礼人情人笑嘛， 却敢将屈辱默默承。 为的是目不转，火不发，玉不琢，泣不成。 人不见，心不发，马不当，地不奔，为见的去上进，你良苦用心皆为情。 王兄， 王安道生死一理，必要真情。 官明兄知我心。 弟妹。 那此事，还请王兄为我守口如瓶。 天机绝不泄露。 好。请王兄代他收下这30两银子，这是我的最后的遗物。倘若真能奋发上进，请王兄就用这30两银子，助他开基立业，重新做人。 弟妹，你想的真是周到。 还有一只鸳鸯玉镯。 这是何意？ 那玉镯本是一对，它是我爹送我娘的定情之物，一只玉先留下，一只送交媒人，以表我必修无奈，初衷不改。 好一个必修无奈，初衷不改。弟妹，这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 这银两多给了他，那你以后的日子？ 我在给人家做水晶珍珠，只要守信，是饿不死的。 这真是苦了你了。 只要心中有他，这苦也是甜的呀。这也烦劳王兄哦。 看来这好事都让我一个人做了。王兄，你这是在做什么？ 哦，亲人客气哈，我是在伸伸腰腿手脚，喏，哎，活络活络筋骨。 哦，是啊，王兄近来腰伤长发，要及早医治才是啊。 哎，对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 。 王兄珍重，小弟告辞。 哎，慢！老汉还有几句最要紧的话，叮嘱贤弟。 王兄赐教。 开春回，新逢新的灯节，光照贤才，盼贤弟捷报早传人早归，无声赠你鸳鸯扇，墨色墨里随身带。且莫忘春风不改旧时步，唯有朝我江头水。且莫忘要道浓烈不可拆，又想再见故乡妹。 王兄，恩兄啊，小弟能得出回府，前场你呀，曾人曾重，一生积蓄倾囊助。滴水之恩涌泉报，雪中送炭暖肺腑。他日曾荣能出头，定做个知恩报德的大丈夫啊！ 好，有你这句话，我就放心了。 倘若不中，也盼早回。 这是谁在讲话？ 哎，是我在讲话呀。 不，分明是女子的声音。 哎，贤弟，那定是天上的玉女，哎，林中的仙子，他们一起为你送行来了。 啊？ 啊，啊，啊，啊！贤弟呀，来此已是上定了。来，来，来，来。看，送行的美酒早就备好了。 不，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 这酒我已戒了。 知道，知道，这是为你备下的家乡的早春茶。 哦，以茶代酒， 敬你三杯。 谢恩兄。 来。这第一杯，祝你名登金榜，为会稽争光。来。 托福恩兄。 这第二杯，愿你一路顺风，平安荣归。 谢恩兄。大敌情义，死不领教。 哎呀，礼多人不怪，你何必把话讲绝了呢？ 绝了。 贤弟。 绝了。 贤弟。 早就绝了。 贤弟。 恩兄珍重，小弟告辞。 贤弟，贤弟。 官人。珍重。 弟妹，你千万不要难过。 我不难过，我是在高兴啊。 高兴？哦，高兴，是该高兴。弟妹，待到贤弟高中回来，我还要亲自为你们张罗和亲重圆。 皇兄！上无名。啊，不，这是谁在胡说？哦，这不是真的，这不是真的，这是我在做梦，这是我在做梦嘛。这又是什么声音？三妹，王嫂，这究竟是怎么一回事？这究竟是怎么一回事啊？ 皇兄上山采药，不幸遇难了啊！ 这究竟是梦是醒？这一切是幻是真？噩梦连连几重来，不由我失魂落魄呀，惊惊啊惊！ 皇兄出山。离人世。迷情再无作证人啊。 天哪！天哪！ 哎，村民们，大喜，大喜！朱买臣大人啊，做大官哉，做大官哉！哎！村民们，大喜！ 娘，你来看，那官员真是买臣秀才。 哎呀呀呀呀呀！站得远一点，远一点。哎呀呀呀呀！再远一点，远一点。一举成名陆峥嵘。文章少千句，司马高就结金宫。吴凤楼落出男儿封太守，岂不在八面风光回相从？立马难终究大启程。想夫人十年不生，只因啊，用功。 哦，参见大人。小的地保已吩咐三乡全村老少在此恭候迎接大人。 有劳了，取酒来。 是。 众位父老乡亲，下官如今虽已滴酒不沾，可为答谢乡亲情谊，特备美酒，敬请诸位同饮一盅。 多谢大人。来来来， 美人小姐，美人小姐。 水梅，恩嫂，恩嫂在上，请受小弟大礼参 拜。哎呀，不敢当，这实在是不敢当啊。 恩兄呢？恩兄在哪里？ 你皇兄上山采药，得着山崩，他已不在人世了。 恩兄！临别嘱咐，犹在耳旁，未料长亭一别，竟成永诀。 哎呀，贤弟。 好，请问恩兄可有遗言留下？ 贤弟。初传亡故无遗言，清贫一生不留财，我传撒手天难料，撇下母女受苦哀。 娘，弟弟他不留言不留财，阔大冈城封万岁。家风人贫而积人，孝无事亲而担待。曾传孝有遗下诲，到上山好当财。行者是心无前路，娘啊娘，你莫再诉苦忧弟悲。 难得水梅如此孝顺，如此刚强。哦，恩嫂，请恩嫂与水梅随我一同回府。从今以后，我们便是一家人了。 不不不，这是，哎呀。 地保。在。我要见的刘玉仙来了没有？ 来了，来了。这个刘玉仙啊，我是特地关照她，非来不可的。 如此唤她前来见我。 是。 美人小姐，像这样无情的女人，你怎还想见她？ 想见，想见，因为她在我心中是盐永水，是雾还 可你还不知道她。 刘玉仙到。可是朱买臣？你真是朱买臣？哼，这是我在做梦吗？ 哎呀，贤弟做大官了，快去拜见啊！ 民女刘玉仙拜见大人。 刘玉仙，当初你我坐则同坐，起则同起，今日你却挨了本钱。 怎会今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 是啊，今日你是不得不跪，不得不拜。好，恕你起身，抬起头来。 从虚名， 从虚名， 亲疏远近， 亲疏远近， 说不清，只觉得， 只觉得无非杀身啊， 来 安，来安宁。 他果然引起别人改了样。 他果然布衣所求，就是 想起我身扮凶神恶太岁，凭他怨恨我当成恩。 想起他陪我10年受穷苦，看尽苦悲也可怜。刘玉仙，朱买臣能有今日，只怕你做梦也未想到吧？ 大人能有今朝，真是玉仙日之所思，夜之所梦，故而我比谁都高兴啊！ 高兴？只怕不是高兴，而是懊悔吧。 大人浪子回头，本是玉仙苦心促成，我又何悔呀？ 什么？是你苦心促成？哼！真是奇谈怪论。 我，哎呀，这，此心无凭，唯有皇兄作证，皇兄去世，我说亦无用。 刘玉仙，不许你玷污我的，乡亲们快来，乡亲们快来呀！人作证，我虽没担起，真的是你欺贫爱富早有意。你为家父花老头，才狠心将建华亲夫妻，他为家父花老头，才悄悄一声大红皮。水妹呀，水妹，你爹平时不许你乱吹乱说，你怎么又在那批驳？你是不懂，在包庇他。水妹。 常言亲者事亲，熟者事熟，民女不愿再辩，恳请告退。 慢！我要你回答本官，方才水妹所讲，绣出鸳鸯红被，可有此事？ 有。那是为我最亲最爱的郎君绣的。 不要再说了。刘玉仙啊，刘玉仙，今朝你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你见我荣归，竟公然说谎，说什么浪子回头，是你苦心促成，你真是可悲可笑，可怜可恨。 是可笑，是可恨，可笑我不避艰险，不辩痴情，总想盼你归来，争相告白。可恨苍天不顾，竟让痴情寿命的皇兄。 住口！不许你再玷污皇兄，不许你再编谎言。一个情字非儿戏，一个归字许从天。一世人间生间事，一生无缘过东西。任凭你改嫁华在先，又何必强装高风来作戏？非是美人无情义，有言无实你不问的。当初你斗大明珠是预谋，待飞凤凰成草鸡，只灵芝当蓬蒿，谁要情做啥体？月阳花东风喜，癫狂星儿随风飞。到如今落花有意随流水，归也无心见到你。你当初泼水逼我休，我今日泼水还你礼。若将覆水受得起，今生重修做夫妻。若是覆水受不起，不悔不言，不仁不义，不悔不言，不仁不义，不悔不言，不仁不义，遗臭万年，该是你。 池大人，我忠告你饱读诗书，学海文章，丈夫境外坦坦荡荡。忠告你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海度量，任你欣赏。为了你，一旦高中根基先亡，不计就近，只念旧恶，不问缘由，倾心传扬，为泄斯文，辱骂子民，为图报复，羞辱糟糠。是这样天下心胸小计多长，滥用权势趾高气昂，怎配为官大权执掌？怎为黎民昭雪冤枉？如此用贵浪子又浪，如此为官颠覆公阳。傻女富贵堂堂正正，痴梦寄心不辨冤枉，不图荣光为求大人。还我那只鸳鸯玉镯，好让双亲爱憎碧玉成霜。这慈父遗书斟酌奉上，从此命与慈父沧桑。你等青云风风光光，我水茫茫平平常常，两不相关，天各一方，再无瓜葛，永不来往。 说什么亡夫遗书，讲什么玉镯鸳鸯，好一个无耻贱人，满口谎言，刁嘴一张。当初你必须凶狠，阴心暗藏，生生毒骂，有罪而罢。今朝你装模作样，伪作文章，竟敢辱骂命官，藐视本堂，忍无可忍，让无可让。本太守明镜高悬，王法在上，若非看在往日曾是夫妻份上，定叫你这恶毒婆娘，吃我棍棒大刑，打死，打死牢房。来呀！ 有。 将刁民刘玉清与我轰了下去。 是。走。 天哪，这就是我千辛万苦盼来的回头郎子吗？ 走。 为什么？这是为什么？不，该了结的就该快了结。 贤弟。 啊，恩嫂，贤弟。请恩嫂随我一同回府去吧。 哎呀，不敢当，这实在是不敢当啊。 该当的，该当的。当初我是情仗恩兄所赠30两纹银，才得上京赶考。哦，恩兄还赠我玉镯护身，如此大恩，今世难报。 哎呀，慢，我有要紧的话要讲，贤弟。你与我老伴交情深，你一番好意早已明，可素颜尘封，我从不晓。这其中必算张殷勤，你皇兄当与人家势对平，从未有贵重玉镯32银，的上一次我当感激，可我不能贪天之功，亏良心，更要紧。老伴曾悄悄对我讲，二公他恰有遗书留人。贤弟，这遗书你还是要看一看啊。 如此说来，那玉镯银两。 女儿娇宠，女婿丧子，必须无奈，实计通事。留银留镯，寄我亲事。见礼见礼，且学一事，问潘郎子回头有望，破镜重圆，为儿行刺。 哎呀！今夜所当觉得天翻地覆。也不管无奈何，真相方大无啊，方大无娘子她破嘴必须，前途为妻子为生爱我救我。方大无若非娘子用心苦，我何来分妻成为夫？方大无若非娘子用心苦，我还是个靠亲男儿伸手丈夫，无用烦恼今生殊途。岳父，卖身无子，就犯了大错。恩将仇报谁难赎，结罪娘子去认错。娘子！娘子，娘子，娘子，娘子！娘子，娘子。娘子，娘子。娘子，娘子。娘子开门，娘子开门。 这里已无有你的娘子，祝大人交出门了。 不，遗书已启封，真相已大白。娘子，你就答应破镜重圆吧。 破镜太岁，太岁，再难重圆，大人请回吧。 慢，娘子，请容我把话讲完。 话已讲完，我要回房去了。 等等等等，请看在十年夫妻份上，无论如何稍待片刻呀。 门内门外，再作稍待，你不怕我这个可笑可恨的女子，会有损你的官位名声？ 不，可笑可恨的是我朱买臣。娘子，我的好贤妻。请娘子息怒，休悲痛啊！请玉堂金马频频目，功名得身太空从。不是茫茫人海中，平常心恒愿知，真情真意最贵重。恨当初不让男儿争啊滚，望愿青云路不同，失意沉沦落荒唐，心在戈壁脚在浓。若不是娘子起死回生情啊，哪有这纸旁玉带乌纱红红，同今朝位高官高品位高，不负真情无虚用，得意张狂忘根本，那情娘子心是阆苑亦是荣，这真是自己更比自身难，自己困自己也未困动。今日教皇梦惊醒，方始晓半生宿命为官穷。哎，娘子多情更比无情苦，不计桃李假长风。浑浑浑，错错错，坏坏坏，痛痛痛。娘子啊，你是天上玉女林中仙。救娘子。大恩大义大贤大德，在世慈悲救苦救难，杜梦东啊，杜梦东。请问爹，知儿童儿血所流。他怎知我心已死来？情到深处伤不言痛，爱到尽头复有何求？你那边东风吹梦上心头，我这边往事思量怕回首，最怕是人难，最难看不透。看不透人面只差隔千里，知人之心好难求。看不透飞得高，离得远，道不同何难求。看不透人往高处走，何以叫情深似初长相随？曾经为谁去问心十年情，长留心中当成旧。只要你好，我就安愿，不苦求，心苦求。任凭他风吹日梦梦醒悟，总可见无求心心无忧。人生终有两难事，求一莫强留。小女子不敢东风紫罗花。愿伴青山共白头。娘子，我这里给你跪下了。娘子，无论你死我生，我活我都不要紧，要紧的是不要把美人遗弃。天地万物，真情伟大，得时不惜归，失去方知珍。今夜起，陪伴娘子守青山，跪视柴门，做事成。娘子不量情，跪死也甘心。雪花。 慢。这满身雪花化成水，就是我的骨髓。娘子，我要将骨髓能